हाय फ्रेंड्स, वेलकम टू आवर चैनल ड्राइविंग एंड फार्मिंग व्लॉग्स। मन ऊर की दग्गरला जॉन डीर 5050 डी तोटी प्लव वेसिरु, डेमो पेट्टिरु जॉन डीर वाळ्ळु। आ डेमो दग्गरिकी चूदान पोयिना, अदि रिवर्सिबल प्लव 2 MB प्लव तोटी डेमो निर्वहिंचिरु। डेमो सक्सेस अयिंदि। ऑलरेडी मन ఛానల్లో 5050D విత్ ప్లవ్ అని చెప్పేసి వీడియో పెట్టినా, అది మన ట్రాక్టర్ మన ప్లవ్, ఇదేమో డెమో ట్రాక్టర్ చూడండి। మన ఊరికి దగ్గరలోనే మా డెమో జరిగింది। ఇది వచ్చేసి వెంకట సాయి ఎంటర్‌ప్రైజెస్ వాళ్ళది, పాలకుర్తి షోరూమ్ వాళ్ళు నిర్వహించారు। डेमो की चाला मंदी वच्चिरु चूडडं कोसम। ई डेमो अयिपोयिन तर्वातकि बंडि गुरिंचि एक्स्प्लेन चेस्तारंट, पूर्तिगा चूडंडि, पूर्तिगा चूस्तेने अर्थमवुतदि। फोर वील को टू वील डिफरेंट बेटर बेस्ट बीटीबी अंत दी डिफरेंट टू वील को फोर वील डिफरेंट चूपे मन को इंप्लीमेंट हाइड्रोलिकल 2 MB रिवर्सिबल हाइड्रोलिकल 2 MB रिवर्सिबल प्लव इधे मन को अल्ट्रा डिलक्स प्लव इक राशि कहीं चूसी अल्ट्रा डिलक्स इध हाइड्रोलिकल 2 MB रिवर्सिबल प्लव अंत मन सिंपल वील जाकी सिस्टम उदा जाकी उसे हाइड्रोलिकल हाइड्रोलिकल अंत आई नड़ता कदा अंकदाने हाइड्रोलिकल अटा मन प्लवल रूम रखा उन्नाई मैनुअल प्लव और हाइड्रोलिकल प्लव जाकी उबकि हाइड्रोलिकल अटो जाकी लेन उ मन दर 2 MB प्लव जाकी लेनी अंत मैनुअल प्लव मैनुअल 2 MB प्लव मन दी अदम सिंपल इकड़क राड उ अंत जाकी उ राड उ राड द्वारा रोटेट राड उसे आटोमेटिक रोटेट अच्छे इधे मन को अल्ट्रा डिलक्स प्लव अल्ट्रा डिलक्स प्लव अंत एचपी कैटगरी संबंधी प्लव इधर आ ट्राक्टर वे चीपी का बट्टी दाखिल सूटबल इंप्लीमेंट सूटबल इंप्लीमेंट अच्छे तक हेचपी नड़चा मन दर प्लव उ अद्चे डिलक्स प्लव अटम इक अल्ट्रा डिलक्स कदा अद्चे डिलक्स प्लव अटम डिलक्स प्लव वे 48 HP अंत 45 HP किंद बिलो अंटे पे 42 48 HP वरुक पे I305 वरुक पे अद्चे डिलक्स प्लव इधे अल्ट्रा डिलक्स प्लव इंकोटे हाइड्रोलिकल टू प्लव के मन के एसी लिवर एसी लिवर तो नड़ता मामूल पे रूम रखा ओके दी कलेक्शन एम लेकिन चेना पैकलना कदा दी बैक सैड इला वे दी पाना अटैचमेंट प्लव सैड कटेस्टा पैन के किंद कटेस्ट अटैचमेंट इधर चूस रूम सैड के उ चूँगी इंप्लीमेंट सेंटर इंप्लीमेंट మళ్ళీ ఇంకోటేందంటే ఇది కొంచెం వెనకకు పెట్టడానికి అంటే బండి మీద వేడి పడే అవకాశం చాలా ఉంది। ఈ ఇంప్లిమెంట్ వచ్చేసి మనకు టూ సైడ్ ఇంప్లిమెంట్ సెంటర్ ఇంప్లిమెంట్ ప్లస్ కేటగిరీ 2 డెప్త్ కూడా ఎక్కువలోకి వెళ్ళడానికి అవకాశం ఉంది। ప్లస్ ప్లవ్ వచ్చేసి ఉన్న ప్లవ్ కన్నా దీని కటింగ్ విడితో ఒక 3 ఇంచెస్ 4 ఇంచెస్ ఇంకా ఎక్కుంటారు అన్నట్టు। మనకి ఇక్కడికి వెళ్ళి ఆయిల్ ఈ ప్రెషర్ ఉంది కదా ఈ పైప్ ఈ రాడ్ ద్వారా మనకు లోపల ఉన్న కంట్రోల్ వాల్వ్స్ కి ఇది కనెక్షన్ అయి ఉంటది। ఎక్కడైతే రౌత్ లాంటిది మనకు ఆకిందో अब आटोमेटिक सेंसिंग द्वारा दीन मैद वेट पड़े लेपक मुझे दीन के सेलेक्ट कंट्रोल वाल्व डोजर वर्क कदा इक सैड को डोजर वर्क एसीवी लिवर अटं कदा एसीवी लिवर यह लिवर वे मन को डोजर वर्क पनचे उठा प्लाटा वे डी प्लाटा 5050D अन क्या मैं दर मत मोडल अटा मोडल अटा डी मोडल अटा ईन मोडल अंत ट्राक्टर इंत मोडल अटा आ चोट दुन तोटको दुनम पनचे उ डी प्लाटा वे मन बुड़द दुनका कलवेशन रोटावेटर इटाट वाट की पनचे उ प्लाटा वे मन को हारवेस्टर वर्क डोजर वर्क लोडर वर्क वाट की पनचे ओके मन पीसी डीसी कंट्रोल लिवर्स उ कदा इवे मन किंदे दिंता उठा टैर मे बेटा कदम लेपा लेते किंद दिंता उठा अट्लाक मन एम चेयरेंटे फस्ट डेप्त कंट्रोल मन से रेटेक तरह टैर स्ली सैटे मामूल प्लव मत किंद दिंता कदा पैनपू
టైర్ స్లిప్పేజ్ ఎక్కడైతే వస్తుందో అంటే టైర్ ఎక్కడైతే స్లిప్పేజ్ అవుతుందో అక్కడ రాగానే బండి ఆపేసి ఎంతవరకు మనకి ఇంప్లిమెంట్ హైట్ లేసో అంతవరకు దాన్ని సెట్ చేసి పెట్టుకోవాలి రెండింటిని అంటే కొంచెం మొత్తం లేపొద్దు మామూలుగా వెయిట్ పడడానికన్నా కొంచెం హైట్ అంటే మామూలుగా ఇంప్లిమెంట్ కదులుతూ ఉంటుంది కొంచెం హైట్ చేసుకున్న తర్వాత రెండింటిని సెట్ చేసుకోవాలి అంటే అక్కడ మనకు టైర్ స్లిప్పేజ్ కాకుండా అంత డెప్త్ వరకు ఈజీగా బండి వెళ్ళిపోతుందని అర్థం మనకు దానికి అయితే మనము టర్నింగ్ కాడికి వచ్చేసరికి దాన్ని ఊరికి మళ్ళీ కింది కానీ మళ్ళీ సెట్ చేసుకోవాలంటే ఇబ్బంది అవుతూ ఉంటుంది కదా దాన్ని టచ్ చేయకుండా ఎంక్వైరీ అనేది ఇవ్వడం జరిగింది దీన్ని ప్రెస్ చేసినాం అనుకో ముళ్ళ దగ్గర రాగానే దానంతలు అదే హైట్ లేస్తూ ఉంటుంది అదే మళ్ళీ దీన్ని టచ్ చేసినాం అనుకో దానంతలు ఎంతవరకు మనం సెట్ చేసి పెట్టినామో అంతవరకు డౌన్ అయిపోతుంది ఆడికి ఆగిపోతుంది నువ్వు ఊరికే కింది మీద అనవసరం అవసరం ఉండదు అంతే ఉంది కదా అన్న ఇంజన్ ఆయిల్ కూలర్ వీడంటాం దీన్ని తర్వాత ఫోటోలు కూడా మళ్ళీ చూపిస్తా నీకు ఇది అయితే ఇది వచ్చేసి ఇప్పుడు పక్కకే ఉన్నది టూ వీల్ ట్రాక్టర్ దానికి ఉన్నది ఒకసారి చూడండి లేదు క్రాంక్షాఫ్ట్ అంటే ఏం లేదు ఇట్లా ఎప్పటికీ బెండ్ అయి ఉంటూ ఉంటుంది కదా క్రాంక్షాఫ్ట్ పిస్టన్లు ఆ పిస్టన్లు ఎప్పటికీ ఆడడం వల్ల పిస్టన్లు అనేది హీట్ అవుతుంది ఆ హీట్ అయిన పిస్టన్లను కూల్ చేయడం కోసం ఇంజన్ ఆయిల్ యూజ్ చేస్తూ ఉంటాం ఆ ఇంజన్ ఆయిల్ ఏం చేస్తాయంటే ఎప్పటికీ పిస్టన్ల మీద ఆయిల్ స్ప్రే చేస్తూ ఉంటుంది ఎందుకంటే కూల్ కావాలి స్మూత్గా ఆడడం కోసం ఇంజన్ ఆయిల్ అనేది యూజ్ అవుతూ ఉంటుంది అయితే ఎప్పటికీ కింది మీద ఆడడం ద్వారా ఈ ఆయిల్ అనేది కూడా హీట్ అవుతూ ఉంటుంది ఆయిల్ హీట్ అయిందంటే ఆటోమేటిక్ ఇంజన్ హీట్ అవుతూనే ఉంటుంది అయితే ఇంజన్ హీట్ కాకుండా కూల్ చేయడం కోసం మనకు రేడియేటర్ ఇవ్వడం జరిగింది ఓకేనా రేడియేటర్లో ఉన్నటువంటి వాటర్ ఏదైతే ఉందో అది ఇంజన్ దగ్గరకు వచ్చి ఇంజన్లో ఉన్నటువంటి బాడీలో సప్లై అయిపోయి ఇంజన్ అనేది హీట్ అనేది కూలింగ్ తక్కువ చేస్తూ ఉంటుంది అది ఎంతసేపటికైనా మనకు బాడీ చుట్టే వాటర్ తిరుగుతాయి కాబట్టి బాడీ అనేది కూలింగ్ అయిపోతుంది లైట్గా కూల్ చేస్తూ ఉంటుంది ఇంజన్ ఎంత ఆయిల్ అనేది ఎంతో కొంత ఎప్పటికీ ఆయిల్ సప్లై చేస్తూ ఉంటుంది కాబట్టి ఆయిల్ అనేది హీట్ ఉంటూ ఉంటుంది అయితే ఆయిల్ని కూడా కూల్ చేయడం కోసం మనకి ఇంజన్ ఆయిల్ కూలర్ అనేది ఇవ్వడం జరిగింది ఇది ఇక్కడ మనకి ఏంటంటే వాటర్ పంప్ ద్వారా మనకు కూలింగ్ ఆయిల్ ఇందులోకి వస్తుంది అంటే ఇక్కడ ఉంటుంది దీని చుట్టూ ఉంటుంది ఈ బెడ్ చుట్టూ ఈ ఆయిల్ అనేది ఇక్కడికి రాగానే ఆయిల్ కూల్ చేసి లోపడేస్తుంది దీని ద్వారా ఏంటంటే ఇక్కడ మనకు రేడియేటర్ ద్వారా ఇంజన్ కూల్ అయిపోతూ ఉంది దీని ద్వారా ఆయిల్ కూలింగ్ అయిపోతుంది కాబట్టి ఎక్కువసేపు మనకు హీట్ కాకుండా బండి ఎక్కువసేపు నడపడం కోసం పనిచేస్తూ ఉంటుంది ఇది వచ్చేసి ఇంజన్ ఆయిల్ కూలర్ 45 HP నుంచే స్టార్ట్ అయినది ఓకేనా అయిపోయి బయటకు వెళ్ళిపోతూ ఉంటాయి అట్లే డీజిల్ లాస్ అవుతూ ఉంటుంది రెండు రకాల లాస్ అయింది అదే మనం పెద్ద హెచ్పీకి గట్టు చూసుకున్నట్లయితే దీన్ని మనకు ఒక దాని ఏమంటారు కొంచెం హెవీ వెయిట్ తాగినా కూడా మోషన్ రాబోకుండా కొంచెం లైట్ వర్క్ ఉన్నా కూడా ఈజీగా తీసుకుపోకుండా మనకు బండి మోషన్ అనేది ఒకే విధంగా ఉండి మనకు మైలేజ్ అనేది యావరేజ్ ఇస్తూ ఉంటుంది ఇంకొకటి ఏంటంటే మామూలుగా ఆ ట్రాక్టర్ చూసినాము ఏ బండి అయినా సరే ఏ ట్రాక్టర్ అయినా ఏమవుతుందంటే మనకు డీజిల్ ట్యాంక్ నుంచి డీజిల్ అనేది మనకు ఫస్ట్ ఎక్కడికి వస్తుంది ఇంజన్లో పిస్టన్ దగ్గరకు వస్తుంది వచ్చినప్పుడు మనకు సరిపోను అంటే దానికి డీజిల్ ఎంత కావాలో అంత తీసుకున్న తర్వాత మిగిలిన డీజిల్ ఓవర్ఫ్లో ద్వారా రిటర్న్ వెళ్ళి డీజిల్ ట్యాంక్లో పడుతూ ఉంటుంది అంతేనా అదే కదా ప్రాసెస్ అయితే ఇంజన్ దగ్గరకు వచ్చిన తర్వాత ఇంజన్ హీట్కి ఎంతో కొంత డీజిల్ అనేది హీట్ అవుతుంది ఈ హీట్ అయిన డీజిల్ డైరెక్ట్ వెళ్ళి డీజిల్ ట్యాంక్లో పడడం ద్వారా ఉన్న డీజిల్ కూడా అలా హీట్ అయిపోతుంది డీజిల్ హీట్ అయినప్పుడు ఏమవుతుంది ఆవిరైపోయి బయటకు వెళ్ళిపోతుంది ఆ విధంగా ఒకటి మనకు డీజిల్ అనేది లాస్ రావడం జరుగుతుంది అయితే లాస్ను తగ్గించడం కోసం జరిగింది ఈ డీజిల్ కూలరు మనకు ఇంజన్ నుంచి వచ్చినటువంటి హీట్ అయినటువంటి డీజిల్ ఏదైతే ఉందో దాన్ని కూల్ చేసి ఈ పైప్ ద్వారా మనకు రిటర్న్ వెళ్ళి కూల్ అయినటువంటి డీజిల్ దానిలోకి వస్తుంది దాని ద్వారా లోపల ఉన్నటువంటి డీజిల్ హీట్ అవుతుందా హీట్ కాదు అది కూల్గానే ఉంటుంది కాబట్టి డీజిల్ మైలేజ్ కవర్ అవుతుంది ఓకేనా దేనిలో ఈ 4 వీల్ 2 వీల్ కన్నా దేనిలో మైలేజ్ కవర్ అవుతుంది అంటే ఒకటి కొంచెం ఎక్కడైనా హార్డ్ వర్క్ దాటినప్పుడు ఒక లైట్ వర్క్ దాటినప్పుడు ఈజీగా మూవ్ అయిపోతుంది కాబట్టి దానిలో మనకు ఈక్వల్గా ఉంటుంది అంటే మోషన్ అనేది ఈక్వల్గా ఉండడం ద్వారా డీజిల్ 100% ఫైర్ అయిపోయి మనకు డీజిల్ మైలేజ్ అదొకటి వస్తుంది ప్లస్ దీని ద్వారా ఒకటి ఓకేనా రెండు రకాలు మనకు ఇది ఉన్నది కాబట్టి అది అదేంత ఇస్తుందో మైలేజ్ ఇది కూడా ఆల్మోస్ట్ అంత ఇస్తుంది ఏమన్నా ఒక 100-200 ML ఫరక్ ఉంటుంది లేకపోతే 300 ML వేసుకో డిఫరెంట్ అంతకన్నా ఎక్కువ అయితే డిఫరెంట్ ఇంతవరకు మనకు టర్న్ చేయలేదు మన జాండీర్ వాళ్ళు ఫస్ట్ సక్సెస్ఫుల్గా టర్న్ 4 లాంచ్ చేయడం జరిగింది అది వచ్చేసి 5405 ఒకటి వచ్చింది 5 దొరుకుతూ ఉంది అంటే మామూలుగా ఇప్పుడు వచ్చే టెక్నాలజీ లేటెస్ట్ టెక్నాలజీలో ఏంటంటే మెయిన్ మనకు యూజ్ అయ్యేది ఏంటంటే మామూలుగా ఇప్పుడు మన ఇక్కడ 75 HP ట్రాక్టర్ ఉంది ఇక్కడ హార్వెస్టర్ ఉంది ఇక్కడే ఇక్కడ ఎందుకు మామూలుగా దిగబడి పోసేటప్పుడు దానికి 75 HP పనిచేయాలి ఎందుకంటే బాగా దిగబడేటప్పుడు దానికి ఉన్న పవర్ మొత్తం యూజ్ కావాలి చేస్తూ ఉంది అదే మనకు 5310 ఏం చేస్తాయి అంటే ఇట్లా డ్రై ఫీల్డ్లో కూడా 5310 నడుతాయి 55 HP కూడా నడుతాయి అక్కడ 75 HP పవర్ అవసరమా అక్కడ అవసరం లేదు కదా అది కాకుండా మనం రోడ్ జర్నీ చేస్తూ ఉంటాం రోడ్ జర్నీ మీద మనకు 39 HP తోటి నడుతుంది 50 తోటి నడుతుంది 55 తోటి నడుతుంది 75 తోటి కూడా నడుతుంది అక్కడ 50 HP తోటి నడిచే దగ్గర 75 HP అవసరమే అవసరం లేదు పవర్ అన్నది తక్కువ ఉన్నా కూడా రోడ్డు మీద వెయిట్ పడదు కాబట్టి నడిచిపోతూ ఉంటుంది డ్రై ఫీల్డ్లో కూడా నడుస్తూ ఉంటుంది అయితే మనకి ఈ పవర్ తగ్గియడం కోసం ఏంటంటే మనకు ఇక్కడ డాష్ బోర్డ్ ఉంటుంది కదా మనకు ముందడ డాష్ బోర్డ్ మనకు అన్ని చూపిస్తారు చూసినాం డీజిల్ గిట్ల రీమీటర్ ఆ డాష్ బోర్డ్ పక్కకు చిన్న బటన్ రావడం జరుగుతుంది STD అని ఉంటుంది స్టాండర్డ్ మోడ్ ఎకో మోడ్ పవర్ మోడ్ ఎకో మోడ్ అని రెండు వస్తాయండి
ఏందంటే ఆ బటన్ ప్రెస్ చేసుకున్నాం అనుకో 75 ఉన్నటువంటి హెచ్పి ఏదైతే ఉందో అది తగ్గడం జరుగుతుంది 63గా 57గా రావడం జరుగుతుంది ఇప్పుడు వచ్చే 5310 లో 2 హెచ్పి పెంచడం జరుగుతుంది 55 నుంచి 57 రావడం జరుగుతుంది ఓకేనా ఓకే ఫ్రెండ్స్ ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్ షేర్ అండ్ సబ్స్క్రైబ్ థాంక్యూ ఫర్ వాచింగ్